بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ދެރޭގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ވާހަކަ ދައްކަމުން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމުގަ އެކަލާނގެ ޒާތުފުޅާ މެދު އަޅުގަނޑުމެން ހިތުގަ އޮންނަ މަތިވެރި ލޯބީގެ ވާހަކަ. އެ ލޯބީގެ ސަބަބުން އަޅުގަނޑުމެން އެކަލާނގެއާ ބައްދަލުވާ ބައްދަލުވުން ނަމާދުގެ މަޤާމު އަޅުގަނޑުމެން ހިތުގަ މަތިވެރިވެގެން ދާ ކަމުގެ ވާހަކަ. އަދި އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދިޔައީ، އަޅުގަނޑުމެން އިންސާނުން ދުނިޔޭގެ އެކިއެކި ފަރާތްތައް ދެކެ ލޯބިވާ ތަފާތު ސަބަބުތަކުގެ ތެރޭގަ އެ ފަރާތަކުން އެ މީހަކާ މެދުގަ އިޙްސާންތެރިވާ އިޙްސާންތެރިކަމާއެކު، އަދި އެ ފަރާތަކާ މެދުގަ އަނެއް ފަރާތަކުން ކުރާ ރިވެތި މުޢާމަލާތާއި، އަދި އެ ފަރާތެއްގެ ރީތިކަމަކީ އެއީ އިންސާނުން އެ ފަރާތަކާ މެދުގަ ލޯބިވާ ސިފަތަކެއްކަން. އަޅުގަނޑު ރޭގަ ފާހަގަކޮށްފަ ވާނެ މިއިން ކޮންމެ، މިއިން އެއްވެސް ސިފައެއް އެއްވެސް އިންސާނެއް ފުރިހަމަވެގެން ނުވާކަން. އަދި ހުރިހާ ސިފަތަކެއް ޖަމާވެފައިވާ އެއްވެސް މަޚްލޫޤެއް އެއްވެސް އިންސާނެއް ނުވާކަން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަޅުތަކުންނާ މެދުގަ ދީލަތި ވޮޑިގަތުމާއި، އަޅުތަކުންނާ މެދުގަ ރިވެތިކޮށް ހެޔޮކޮށް މުޢާމަލާތް ކުރުމާއި، އަދި އެންމެ މަތިވެރި، އެންމެ ރީތި ޒާތުފުޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ ވީހިނދުގަ، އަޅުގަނޑުމެން ލޯބިވާން ޖެހޭ ހުރިހާ ސިފަތަކެއް ޖަމާވެފައިވާ ފަރާތަކީ ހަމައެކަނި ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން ފާހަގަކުރީމު ދުނިޔޭގެ މި ކާއިނާތުގަ ﷲ ލައްވާފައިވާ އަޅުގަނޑުމެން އެއްޗެއްގެ ޒީނަތްތެރިކަމާއި ރީތިކަމާ މެދުގަ ހައިރާންވެ، އަންތަރީސްވެ، ދިވާނާވެ، އާޝޯޚުވާ ހުރިހާ ރީތިކަމަކީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިވެތިކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެކަލާނގެ ޒާތުފުޅުގެ ފުރިހަމަކަމާ ރީތިކަމަށް ދަލީލު ކުރާ ކަމެއް. އެހެންވީމަ، ނަމާދުގަ އަޅުގަނޑުމެން މި ހުއްޓެނީ އެ މަތިވެރި ޒާތުފުޅުގެ ކުރިމަތީގަކަން. އެކަލާނގެ ވަޖޫހުފުޅު، އެކަލާނގެ މޫނުފުޅު އަޅުގަނޑުމެން އިންސާނުންނާ ކުރިމަތި ކުރައްވާކަން ނަމާދުގަ އެ އިންސާނާ އެހެން ފަރާތަކަށް ނޭނބުރޭހާ ހިނދަކު، އޭނާގެ މޫނު އެހެން ފަރާތަކަށް އަނބުރާ ނުލާހާ ހިނދަކު، އަދި އޭނާގެ ވިސްނުމާއި ފިކުރު އެ އިލާހުގެ ޒާތުފުޅުގެ ހައިބަތާއި އެ މަޤާމުން އެކަހެރިވެގެން ދުނިޔަވީ އެހެން ވިސްނުމަކަށް ނުދާހާ ހިނދަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަޖޫހުފުޅު އެ މީހަކާ ދިމާލަށް ކުރިމަތި ކުރައްވާނެ. މި މަޤާމު އަޅުގަނޑުމެން ހިތްމައްޗަށް އައިމަ، އަޅުގަނޑުމެން ފަދަ ވަރަށް ނިކަމެތި، ބަލިކަށި، އެކަލާނގެ ނިޢުމަތަށް، އެކަލާނގެ ފަޟްލުވަންތެރިކަމަށް، އެކަލާނގެ ރަޙްމަތަށް ޙާޖަތްތެރިވެފައިވާ ބަލިކަށި އިންސާނުންނާ މެދުގަ އެކަލާނގެ ލޯބިވޮޑިގެންވާ މިންވަރާއި، އެކަލާނގެ ދީލަތިވަންތަކަމާއި، އެކަލާނގެ އެ އިންސާނުންނާ މެދުގަ އިރާދަކުރައްވާ ހެޔޮ ގޮތްތައް އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކޮށްލަން ލިބޭ ފުރުޞަތެއް. އެހެންވީމަ އެ އަޅުގަނޑުމެން ހިތްމައްޗަށް ގެނެސްގެން އެ ނަމާދުގެ ތެރޭގަ އެ މަޤާމު އަޅުގަނޑުމެން ހިތްމައްޗަށް ގެނެސްގެން ހުންނަ މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އެ ނަމާދަކީ ޚުޝޫޢަތްތެރި ނަމާދެއްކަމުގަ ވުމަށް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ މެދުގައި މުޢާމަލާތް ކުރައްވަމުން ގެންދަވަނީ، އެ އިންސާނާ އެކަލާނގެއާ މެދުގަ ނުބައިކޮށް މުޢާމަލާތް ކުރަމުން ދާ ހިނދުގަވެސް، ރޭގަނޑާ ދުވާލު އެކަލާނގެ ރިޒްޤު ކައިގެން، އެކަލާނގެ ދެއްވި ނިޢުމަތްތަކުން އެ އިލާހަށް އުރުދެމުން ދާއިރުވެސް، އެކަލާނގެ އެ ނިޢުމަތްތަކަށް ކުފުރުވެފަ އިންސާނާ ވާއިރުވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާ ރިޒްޤު ދެއްވާ، އަދި އެކަލާނގެ ދެއްވި ނިޢުމަތްތައް އެކަލާނގެ ނުގެންދަވާ، އަދި ފާފަ ފުއްސަވަން ދަންނަވާފިކަމުގަ ވާނަމަ، ފާފަ ފުއްސަވާ ދެއްވާ، އަދި ހެޔޮކަމުގެ ދަރުމަ އެތައް ގުނައަކަށް އިތުރުކޮށް ދެއްވާ. އަދި ﷲ އެއްކައުވަންތަކުރާ އަޅެއްގޮތުގަ މަރު އެކަލާނގެއާ ބައްދަލުވެއްޖެކަމުގަ ވާނަމަ، އޭނަ ކޮށްފަވާ ކުށްފާފަތައް ފުއްސެވޭނެ މަގު އެކަލާނގެ އެތައް ގޮތަކުން ލައްވާފާނެ. އޭގެތެރޭ އެކަލާނގެ ރަޙްމަތާއި، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ މީހެއްކަމުގަ ވުމުގެ ސަބަބުން، އެކަލޭގެފާނުގެ މަތިވެރި ޝަފާޢަތު ލިބޭނެ އެކިއެކި ފުރުޞަތުތައްވެސް އިންސާނަށް ވަނީ ތަނަވަސްކޮށްދެއްވާފަ. އެހެންވީމަ ﷲ އަބަދުވެސް އިރާދަކުރައްވަނީ އެ އިންސާނާއަށް ރަނގަޅު މާތް މަތިވެރި ގޮތްތައް، ހެޔޮ ގޮތްތައް އެކަލަކު، އެހެންނަސް އިންސާނާ އެ ނިޢުމަތްތަކަށް ކުފުރުވަނީ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، وكيف لا تحب القلوب އެފަދަ މަތިވެރި ޒާތުފުޅެއް ދެކެ، އެފަދަ މަތިވެރި އިލާހެއް ދެކެ ހިތްތައް ކީއްވެހޭ ލޯބި ނުވާނީ؟ من لا يأتي بالحسنات إلا هو. އެކަލާނގެ މެނުވީ ހެޔޮކަންތައްތަކާގެން އިންސާނާއަށް އެންމެހާ ހެޔޮކަންތައްތަކެއް އިންސާނާއަށް ގެނެސްދެއްވާ އެއްވެސް ފަރާތެއް ނުވޭ. އިންސާނަށް ލިބޭ ހުރިހާ ހެޔޮކަމަކީ ﷲ އިންސާނާއަށް ދެއްވާ ނިޢުމަތެއް. އަޅުގަނޑުމެންނަށް އެނގޭ ކަންތަކާއި ނޭނގޭ ކަންތަކާއި. އެހެން އެފަދަ މަތިވެރި އިލާހެއް ދެކެ، لا يأتي بالحسنات إلا هو، އެކަލާނގެ މެނުވީ އެ އިންސާނާޔަށް ހެޔޮކަންތައްތައް ގެނެސް ނުދެއްވާ ހަމައެކަނި ހުރިހާ ހެޔޮކަމެއްގެ ވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހުރިހާ ނިޢުމަތްތަކެއްގެ ވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ولا يدفع بالسيئات إلا هو. އަދި ފާފަތައް ފުއްސަވާ ފަރާތެއް ނުވޭ އެކަލާނގެ މެނުވީ. އަޅުގަނޑުމެން ކިތަންމެ މަތިވެރި މަޤާމަކަށް ދުނިޔޭގަ ދިޔަސް، ކިތަންމެ ބައިވަރު ފައިސާއެއް މުދަލެއް ހުއްޓަސް އަޅުގަނޑުމެންގެ ފާފަ ފުއްސެވުން އެއީކީ އެއްވެސް މީހަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ޢަފޫކޮށް މާފު ކުރެވުމަކީ ފާފައިގެ ގޮތުން އެއްވެސް މީހަކަށް ކުރެވޭނެ ކަމެއް ނޫން. ﷲ މާފު ކުރެއްވިޔާ ނޫނީ. އެހެންވީމާ އެކަލާނގެ މެނުވީ އެއްވެސް ފަރާތެއް ނުވޭ ފާފަތައް ފުއްސަވާ. ولا يجيب الدعوات إلا هو. އެކަލާނގެ މެނުވީ ދުޢާ އިޖާބަ ކުރައްވާ އެއްވެސް ފަރާތެއް ވެސް ނުވޭ. ويقيل العثرات، އަދި އިންސާނާ މަގުން ކަހާލާ ހިނދުގަ އިންސާނާއަށް އެހީތެރިވޮޑިގަންނަވާ، ތެދުމަގަށް ގެންނަވަން އެކަލާނގެ އެހީތެރިވޮޑިގަންނަވާ، އެފަދަ ފަރާތެއް ވެސް އެކަލާނގެ މެނުވީ ނުދޭ. ويغفر الخطيئات، އަދި އެ އިންސާނާގެ ކުށްތަކަށް ޢަފޫ ކުރައްވާ ފަރާތެއް އެކަލާނގެ މެނުވީ ނުވޭ. ويستر العورات، އަދި އިންސާނާގެ ނިކަމެތިކަމާ އިންސާނާގެ ޢައުރަ، އޭގެ މާނައަކީ އިންސާނާ ފަޟީޙަތްވާ ބާވަތުގެ އެންމެހާ ކަންތައްތަކުން އިންސާނާ ﷲ ނިވާކޮށްދެއްވާ، ރައްކާތެރިކޮށްދެއްވާ. އަޅުގަނޑުމެން ކުރީގަސް މައުޟޫ ވާހަކަ ދައްކާފާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް ދެއްވާފައިވާ އެކަލާނގެ ދީލަތިވަންތަކަމުގެ އެންމެ ބޮޑު އެއް ނިޢުމަތެއް އެއީ އެކަލާނގެ އަޅާ ނިވާކޮށްދެއްވާ ނިވާކޮށްދެވުން. އަޅާ ފާފަކުރަމުން ދާ ހިނދުގައިވެސް، އެ ފާފަކުރާ ވަގުތުގައިވެސް ﷲ ދެއްވާފާ ނިޢުމަތްތައް އެ ނިޢުމަތްތަކާއެކު ލަހައްޓަވާ. އެކަލާނގެ އިރާދަކުރައްވައިފިނަމަ، އޭނާ އެ ބިން އޭނާ ގަންބަވާލައްވަފާނެ. އެކަލާނގެ އިރާދަކުރައްވައިފިނަމަ، އޭނާގެ މަތީގައި ފުރާޅު އޭނާގެ މައްޗަށް ވައްޓާލައްވަފާނެ. އެކަލާނގެ އިރާދަކުރައްވައިފިނަމަ، އޭނާގެ ލޮލުގެ ފެނުން ވެސް އެކަލާނގެ ގެންދަވާފާނެ. ކަންފަތުގެ އަޑުއެހުން ވެސް އެކަލާނގެ ގެންދަވާފާނެ. އެހެންނަމަވެސް، އެ ހުރިހާ ނިޢުމަތްތަކެއް އެކަލާނގެ އިންސާނާއަށް ފޯރުކޮށްދެވުމުން ގެންދަވާ، އެ ނިޢުމަތްތަކުން އެކަލާނގެއަށް އުރެދެމުންދާ އިރުގައިވެސް، އަދި އެ އުރެދުމަށްފަހުގައިވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ފަޟީޙަތް ނުކުރައްވާ. އަދި ތައުބާ ވެއްޖާމަ ތައުބާ ޤަބޫލު ކުރައްވާ. އެފަދަ މަތިވެރި ފަރާތެއް ނުވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިންސާނާގެ ޢައިބުތައް ވަންހަނާ ކޮށްދެއްވާ ފަރާތަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ويكشف الكربات، އަދި އިންސާނާ ދިމާވާ އެންމެހާ ކުދިބޮޑު މުޞީބާތްތައް، ކުދިބޮޑު އެންމެހާ މުޞީބާތްތައް ކަޝްފުކޮށްދެއްވާ، އެ މުޞީބާތްތަކުން އިންސާނާ ސަލާމަތްކޮށްދެއްވާ ފަރާތެއް ވެސް ނުވޭ އެ އިލާހު މެނުވީ. ويغيث اللهفات وينيل الطلبات سواه. އެކަލާނގެ މެނުވީ، އެކަލާނގެ ޙަޟްރަތަށް ނިކަމެތިކަމާ އެކުގަ ދަންނަވާ ފަރާތްތަކެއް އެހީތެރިވޮޑިގަންނަވާ، އަދި އެކަލާނގެ ޙަޟްރަތުގަ ދެންނެވޭ އެންމެހާ ދެންނެވުންތަކަށް އަޅުތަކުންނަށް ފުއްދަވާދެއްވާ އެއްވެސް ފަރާތެއް އެ އިލާހު މެނުވީ ނުވޭ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވި، މިފަދަ މަތިވެރި ފަރާތަކާ މެދުގަ ކީއްވެހެއްޔޭ ހިތުގަ ލޯބި ނޯންނާނީ؟ ލޯބި އަޅުގަނޑުމެން ވާންޖެހޭ ހުރިހާ ކަމެއް ފުރިހަމަވެފައިވާ މަތިވެރިވަންތަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑު މިކަންކަން ހިތްމައްޗަށް ގެނައިމަ، އަޅުގަނޑުމެންގެ ހިތަށް އެ ލޯބީގެ ޝުޢޫރު ވައްދަން ފަސޭހަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތެރިކަމާއި ދީލަތިވަންތަކަމުގެ ބޮޑުކަން. އެއަށްފަހު ވިދާޅުވަނީ، هو أحق من ذكر، އެއީ ޒިކުރު ކުރެވުން އެންމެ ޙައްޤު ފަރާތް. އަޅުގަނޑުމެން ހުއްޓާނުލާ އެ ފަރާތެއްގެ ނަންފުޅު އަޅުގަނޑުމެން ކިޔަން އެންމެ ޙައްޤު ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން އިންސާނުންގެ ތެރެއިން މީހަކު އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދީފި، އަޅުގަނޑުމެން އަބަދު އެމީހެއްގެ ވާހަކަ ދައްކަނީ. މީސްމީހުން ގާތުގަސް، އަޅުގަނޑުމެން ދަރިން ގާތުގަސް، އެހެން މީހުން ގާތުގަސް، އެމީހެއްގެ މާތްކަމާ ރަނގަޅުކަމާ ވާހަކަ ވަރަށް ގިނަ އަޅުގަނޑުމެން ކިޔާ. އެކަމަކު އެންމެ ބޮޑަށް އެ ފަރާތެއްގެ ނަންފުޅު އަޅުގަނޑުމެން ޒިކުރު ކުރަން ޖެހޭ އެންމެ ޙައްޤު ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. هو أحق من ذكر وأحق من شكر. އަދި ޝުކުރުވެވުން އެންމެ ޙައްޤު ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وأحق من عبد، އަދި އަޅުވެތިވެވޭ އެންމެ ޙައްޤު ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުކަން އެންމެ ޙައްޤުވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وأحق من حمد، އަދި ޙަމްދު ކުރެވޭ އެންމެ މަތިވެރި ޙައްޤު ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ އެންމެ މަތިވެރި ޙަމްދާއި ސަނާޔާއި އަޅުވެތިކަން ޙައްޤުވެގެން ވަނީ. وأنصر من ابتغي، އަދި އެފަރާތަކުން ނަޞްރަށް އެދެވުނު ފަރާތަކުން އެންމެ ހެޔޮ ނަޞްރު ދެއްވާ ފަރާތަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وأرأف من ملك، އަދި ވެރިކަމާއި ބާރާއި އާރު ލިބިވޮޑިގެންވާ ފަރާތް، ލިބިފާ ފަރާތްތަކުގެ ތެރެއިން އެންމެ އޯގާވަންތަ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިންސާނަކަށް މިއުޅެނީ، އިންސާނުގެ މައްޗަށް ކުޑަ ބާރެއް ލިބުނަސް، އެމީހާގެ ހިތް މީސްތަކުން މައްޗަށް ހަރުވެގެން ދާތީ. މީހުންނާ މެދު އެމީހުންގެ މުއާމަލާތްތައް ނުބައިވެގެން ދާތީ އަޅުގަނޑުމެން ޝަކުވާއެއް. އެކަމަ އެއީ، އޭނާގެ ވަށާގެން އުޅޭ ވަރަށް މަދު ބައެއްގެ މައްޗަށް އޭނައަށް ލިބޭ ބާރެއް. އެ ބާރަކީ ވެސް، އޭނާއަށް ވެސް އެ ބާރަކީ އެހާ ފުރިހަމަ ބާރެއް ނޫންކަން އެނގޭ ބާރެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކުވެރިކަމާއި ޤުދުރަތްތެރިކަން ދުނިޔޭގަވާ ހުރި ކާއިނާތުގަވާ ހުރިހާ ތަކެއްޗަކަށް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރާއިރުވެސް އެކަލާނގެއީ އެންމެ އޯގާވަންތަ ފަރާތް ހުރިހާ ތަކެއްޗަކާ މެދުގަވެސް. وأرأف من ملك وأجود من سئل، އެ ފަރާތަކުން ޙާޖަތެއް އެދި ސުވާލު ކުރެވޭ ފަރާތްތަކުގެ ތެރެއިން އެންމެ ދީލަތިވަންތަ ފަރާތަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ފަރާތެއްގަ ސުވާލު ކުރެވޭ ދެންނެވޭ ފަރާތްތަކުގެ ތެރެއިން އެންމެ ދީލަތިވަންތަ ފަރާތަކީ ﷲ ތަޢާލާ. އެއީ އެހެން މީހަކު ވެއްޖިއްޔާ އެމީހެއް ކައިރީ އެދޭ އެދުމުން އޭނާޔަށް އެ ދެނީ ކޮންމެވެސް މިންވަރެއް އަދި ދީފާ އަނެކާ ކަލަގޮވާއިރު. އަދި ކޮންމެ އިންސާނަކީ އެމީހެއް ގާތު މާ ގިނައިން ކަންކަމު ކިޔަން ފަށާފިޔަން ފޫހިވާން ހިތްހަމަ ނުޖެހޭ. ﷲ އެކަލާނގެ އަޅާ، އެކަލާނގެ ޙަޟްރަތުން އެދޭ ވަރަށްވުރެ މާ ގިނައިން ދެއްވާ. އަދި ގިނައިން އެދުމަށް އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ. ﷲ ޙަޟްރަތުން ގިނައިން ނޭދޭ ކަމަށް ވެއްޖާ އެކަލާނގެ ކޯފާވޮޑިގަންނަވާ. އެހެންވީމާ އެ ފަރާތަކާ މެދު ކަންކަމު އެދެވޭ ފަރާތްތަކުގެ ތެރެއިން އެންމެ ދީލަތިވަންތަ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وأوسع من أعطى، އަދި ދެއްވާ ފަރާތްތަކުގެ ތެރެއިން ވެސް އެންމެ ތަނަވަސް ކޮށް ދެއްވާ ފަރާތަކީ، އެންމެ ފުޅާކޮށް ތަނަވަސްކޮށް ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وأرحم من استرحم، އަދި ފަރާތަކުން ރަޙްމަތަށް އޯގާތެރިކަމަށް އެދެވިއްޖެ ފަރާތްތަކުގެ ތެރެއިން އެންމެ އޯގާވަންތަ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وأكرم من قصد، އަދި މީހެއްގެ މަޤްޞަދު އެމީހަކަށް އެ ފަރާތަކަށް އަމާޒުކުރެވޭ ފަރާތްތަކަށް އެންމެ ދީލަތިވަންތަ، އެންމެ ކަރާމާތްތެރި ފަރާތަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެވެ. އަދި މީސްތަކުން ވަކީލު ކުރާ ފަރާތްތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް އެ ފަރާތަކުން އެ ވަކީލު ކުރާ ފަރާތެއް ކަންކަން ބަލަހައްޓަވާ ހަވާލު ވޮޑިގަންނަވާ ފަރާތަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެވެ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، أرحم بعبده من الوالدة بولدها. އެކަލާނގެ، އެކަލާނގެ އަޅާގެ މައްޗަށް އެކަލާނގެ އޯގާވަންތަކަން ބޮޑޭ، މައިމީހާ އޭނާގެ ދަރިފުޅުގެ މައްޗަށް އޮންނަ އޯގާވަންތަކަން، އޯގާތެރިކަމަށް ބޮޑޭ. އަޅުގަނޑުގެ މައިމީހާއަށްވުރެ އަޅުގަނޑު މައްޗަށް ﷲ އޯގާވަންތަ. أرحم بعبده من الوالدة بولدها. މައިމީހާ އޭނާގެ ދަރިފުޅަށް އޮންނަ އޯގާތެރިކަމަށްވުރެ، ﷲ އެކަލާނގެ އަޅުތަކުގެ މައްޗަށް އޮތް އޯގާތެރިކަން މާ ބޮޑުވެގެން. وأشد فرحا بتوبة التائب من الفاقد لراحلته التي عليها طعامه. އަދި އަޅެއްގެ ތައުބާޔަށް އެކަލާނގެ އުފާވޮޑިގަންނަވާލެއް މާ ބޮޑޭ. މީހަކު އޭނާ ދަތުރުކުރަމުން ދިޔަ ސަވާރީ ސަހަރާގެ ތެރޭގަ ގެއްލި، އޭނާގެ ކާއެތިކޮޅާ އެއްޗެހި ގެއްލި ގޮސް އޭނާގެ ހަޔާތުން މާޔޫސްވުމަށްފަހުގަ، ދެން އެތަކެތި އަލުން އަނެއްކާ އޭނަ ފެނުނީމަ، އޭނަ އެ އުފާވާ ވަރަށް ވުރެވެސް އަޅެއްގެ ތައުބާޔަށް ﷲ މާބޮޑަށް އުފާވޮޑިގަންނަވައޭ. އެހެންވީމަ ކީއްވެ އެފަދަ ފަރާތެއް ދެކެ އަޅުގަނޑުމެން ލޯބި ނުވާންވީ؟ މީ އިބްނު ޤައްޔިމް ވިދާޅުވާ ބަސްފުޅެއް. ޚުދު އެކަލާނގެ ޒާތުފުޅާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވަނީ ކީކޭތޯ؟ ތިމަން އިލާހު އެމީހަކު ކާވަތެއް ކުއްތަން ވެއްޖެނަމަ، ތިމަން އިލާހު އެމީހަކާ މުށަކަށް ކުއްތަން ވާހުށީ. ތިމަން އިލާހާ ދިމާލަށް އެމީހަކު ހިނގާފަ އަންނަ ކަމަށް ވާނަމަ، ތިމަން އިލާހު އެމީހަކާ ފަރާތަށް ދުވެވަޑައިގެން ގާތްވާ އެއަށްވުރެ މާ އަވަހަށް، އެ މާނައަކީ އިންސާނަކު ހިނގާފަ އަންނަ ސްޕީޑުގަ އެ ބާރުމިނުގަ އަންނަމަ އެއަށްވުރެ ބާރަށް ތިމަން އިލާހު އެމީހަކާ ދިމާލަށް ކުއްތަންވެ ވޮޑިގަންނަވާހުށީ. އަޅުންނަށްވުރެ މާ ބޮޑަށް. އަދި މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބޮމެއް ކުއްތަން ވެއްޖެނަމަ ތިމަން އިލާހު އެމީހަކަށް، މި މުށެއް ކުއްތަން ވެއްޖެނަމަ ތިމަން އިލާހު އެމީހަކަށް ބޮމެއް ކުއްތަން ވާހުށީ. ހިނގާފަ އަންނަ މީހަކަށް އެއަށްވުރެ ބާރަށް އެމީހަކަށް ކުއްތަން ވޮޑިގަންނަވާހުށީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން މައްޗަށް އޮތް އޯގާވަންތަކަމާއި ދީލަތިވަންތަކަން މި ކަންކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނައިމަ، އަޅުގަނޑުމެންގެ ހިތުގަ ލޯތްބަކަށް އިތުރު އެއްވެސް ފަރާތަކަށް މަޤާމެއް އޮވެގެން ނުވާނެ. އެހެން އެ ލޯބިވާ ފަރާތާ އަޅުގަނޑުމެން ބައްދަލުކުރަން ނަމާދުގަ މި ހުންނަނީ. އެ ލޯބި ހިތްތެރޭގަ އޮތީމަ، އެ ނަމާދުގެ ތެރޭގަ އަޅުގަނޑުމެން ގިނައިރު ވަގުތު ހޭދަކުރާ ހިތްވަނީ. އެ ނަމާދުގެ މަޤާމް އަޅުގަނޑުމެންނަށް ޚާއްޞަވަނީ. އަޅުގަނޑުމެން ތެރޭގަ އާންމުކޮށް މީހުން ނަމާދު ކުރަނީ، ނަމާދަށް ހަށަން ބަންނަނީ ނަމާދުކޮށް ނިންމާލަން ވެގެން. އެހެންނޫންތަ؟ ނަމާދަށް ހަށަން ބަނުމަށްފަހުގަ އޭނާގެ ނިޔަތަކީ ކޮބާތަ؟ އެ ނަމާދުކޮށް ނިންމާލުން އަވަހަށް. އެއިން ނިންމާލާފަ ނިކުމެވޭނެ ވަގުތަކަށް އޭނަ އިންތިޒާރު ކުރަނީ. އޭނަ މިހެން މި ދަންނަވަނީ، އޭނަ ނަމާދުކޮށް ނިންމާ ވަގުތުން ދާން ހުރި ތަންތަނާ ކުރަން ހުރި ކަންތައްތަކަށް ލަސްވާ ބައިވަރު ޕްރޮގްރާމްތައް އެބަހުރި އޭނަގެ ހަޔާތުގަ ވެސް. އޭނަ ތަނަކަށް ދާން، މީނަ ތަނަކަށް ދާން، އޭނަ މީހަކާ ބައްދަލު ކުރަން، މީނަ ކަމެއް ކުރަން، އޭނަ މަސައްކަތެއް ކުރަން. އޭނަ ނުދެވިފަ ހުރީ ކީއްވެގެން؟ ނަމާދު ފެށިގެން ނުނިމޭތީ ނުދެވިފައި ހުރީ. އެހެން އޭނަގެ ނުސީދާ ނިޔަތެއް އެބައޮތް. އެއީ ނަމާދު ފެށުމާއެކު އެދި ނިމޭނެ ވަގުތަކަށް އޭނަ އިންތިޒާރު ކުރުން. އެގޮތަށް ކުރާ ކަންކަން އެއީ މީހާގެ ނުރުހުމުގަ ގަދަބާރުން ކުރުވާ ކަންތައްތަކާ އޭނަގެ ބޮލުގަ އެޅިފައިވާ ޝަރުޢީ ވާޖިބެއްގެ ޒިންމާ އަދާކުރުމުގެ ވިސްނުންގަ ނަމާދު ކުރެވޭތީ އެ ވިސްނުން އަންނަނީ. އެކަމަކު އެ ނަމާދަކީ އޭނަގެ ރައްބު، އޭނަ ލޯބިވޮޑިގަންނަވާ ފަރާތާ ކުރާ ބައްދަލުވުމެއް ކަމުގަ ވާނަމަ، އެ ބައްދަލުވުން ނިންމާލާފަ ނިކުންނާކަށް އޭނާ ނިކުންނަ ހިތެއް ނުވާނެ. އަދި ނިކުންނަން ޖެހިގެން ނިކުތަސް އަލުން އަނބުރާ އޭނާ އެ ބައްދަލުވުމަށް އައުމުގެ ޝައުގު އޭނާގެ ހިތުގަ އޮންނާނެ. އެހެންވެގެން ނަމާދަށް އިންތިޒާރު ކުރުން އެއީ އަޅުކަމެއް ކަމުގަ ލިޔެފާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތުގެ ނަމާދަށް ޖަމާޢަތަށް އައުމުގެ ސަވާބުގެ ވާހަކަ ބަޔާން ކުރާފަނި ގޭގަ ވުޟޫކޮށްގެން މިސްކިތަށް އަންނަން އޭނަ ނިކުންނައިރުގަ އޭނަ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް އޭނަ ދަރުމަޔާ ސަވާބެއް ލިބޭ. އޭނަ ނަގާ ކޮންމެ ފިޔަވަޅަކަށް އޭނަ ދަރަޖަ އުފުއްލެވުން މިސްކިތަށް އޭނަ އައިސް މިސްކިތުގަ އޭނަ ތަޙިއްޔަތުލް މަސްޖިދު ސުންނަތް ދެރަކުޢަތް ކޮށްގެން އެ އިންނަ އިނުން އެއީ. އޭނަ މިސްކިތަށް އައިސް ސުންނަތް ދެރަކުޢަތް ކޮށްގެން އެ ކުރާ އިންތިޒާރަކީ ޖެހިގެންވެ ފަރުޟު ނަމާދަށް ކުރާ އިންތިޒާރު. އޭނަ އެ އިންނަ ވަގުތު އެއީ ނަމާދުގަ އޭނަ ހޭދަކުރާ ވަގުތެއް. އެއީ އޭނަ ނަމާދަށް ނޫން ކަމަކަށް އޭނަ އިންތިޒާރެއް ނުކުރޭ. ބައްދަލުވުމަށް އިންތިޒާރުގަ އޭނަ މި އިންނަނީ. ބައްދަލުވުމަށް މާނައަކީ ގޭން ވުޟޫކޮށްގެން ނިކުންނަ ހިސާބުން ފެށިގެން ﷲގެ މި މަތިވެރި ބައްދަލުވުމުގެ ސަވާބު އޭނަ ލިބެން ފަށާ އޭނަ ވުޟޫކުރަން ނިކުންނަ ހިސާބުން ފެށިގެން. އަޅުގަނޑުމެން އެއްވެސް މީހެއްގެ ބައްދަލުވުމަކަށް އިތުރު ގަޑިއެއްވެސް މީހަކު އެޔަށް މި އެއީ އެހާ މުހިއްމު ކަމެއްކަމަށް ނުބަލާނެ. އަދި އޭނާ ތަނަކުން ދަތުރުކޮށްފަ އަދި ނިކުންނަ ހިސާބުން ފެށިގެންނޭ. ވަގުތު ގުނާނީ ހާޒިރުވާ ހިސާބުން ފެށިގެން. ﷲ ތަޢާލާ ވަގުތު ގުނުއްވާ އެއަށްވުރެ މާ އެކޮޅު. އޭނަ ވުޟޫ ކުރާ ހިސާބުން ފެށިގެން ވުޟޫކޮށް، ވުޟޫ އެއީ ސަވާބު ލިބޭ އެއްޗެއް. މަގުމަތީގަ ހިނގާފަ ދުރަށް އަންނަ ވަރަކަށް އޭގެ ސަވާބު އޭނަ ލިބޭ. ކޮން ގިނަ ފިޔަވަޅު އެޅި ވަރަކަށް، ދުރު ރާސްތާއަށް އަންނަ ވަރަކަށް އޭނަ ސަވާބު ލިބޭ. މިސްކިތުގަ އައިސް ނަމާދަށް އިންތިޒާރު ކުރަން އިންނަ އިރުން އެ ބައްދަލުވުމަށް އޭނަ ކުރާ އިންތިޒާރު އެއީ ނަމާދުގަ އިންނަ އިރުން ކަމުގަ ﷲ ލައްވާފަ. އޭނަ އެވަނީ ނަމާދުގެ، ނަމާދަށް އިންތިޒާރު ކުރަން އިންނަ ހިނދުގަ. އަދި ކޮބާތޯ، އެ ނަމާދަށް އިންތިޒާރު ކުރަން އިންނަ އިނުމާ އެކުގަ، އޭނަ ނަމާދު ކުރި ތަނުގެ ބަހީ މިސްކިތުގަ ނިކުމެ އިންނަކަމަށް ވެއްޖާމު، އޭނަ އެއީ ނަމާދެއްގަ އިންނަ މީހެއްކަމާއި، އަދި އޭނަ އެ އިންނަ ވަގުތުގަ އޭނާއަށްޓަކާ މަލާއިކަތުން ދުޢާ ކުރައްވާނެ. اللهم صل عليه. މަލާއިކަތުން ދުޢާ، ހައްދަވާ ބޮޑު ރަސްކަލާނގެ އޭނާޔަށް ރަޙްމަތާއި، މަޣްފިރަތާއި، ފާފަ ފުއްސެވުން ދެއްވާނދޭ. اللهم ارحمه، ހައްދަވާ ބޮޑު ރަސްކަލާނގެ އޭނާ ރަޙްމަތް ލައްވާނދޭ. އިންސާނުން މަލާއިކަތުން ދުޢާ ކުރައްވާނެ. އެހެން ބައްދަލުވުމުގެ މުޤައްދިމާ މާކުރިން ފެށިފާ މިއޮތީ. ﷲ އެ ޚާއްޞަ ތަރުތީބެއް ކުރައްވާ. އެއީ ރައްބު ގެކޮޅަށް އައިސް އޭނަ ބައްދަލު ކުރަން އޭނީ ގެކޮޅުގަ ގަޑި ނުޖެހިގެން. އޭނަގެ ހިތުގައި ޝައުގެއް އެއް ނަމާދުން އަނެއް ނަމާދަށް ކުރާ އިންތިޒާރު. ޝަރުޢީ ވާޖިބެއް އަދާކުރުން ވިސްނުގަ ނަމާދު ކުރާ މީހާ، އޭނަގެ ބޮލުގަ އޮޅިފަ އޮންނަ ޒިންމާއެއް ހަމައެކަނި އަދާކުރުން ވިސްނާ މީހާ، އެ ޝައުގެއް ނުހުންނާނެ ނަމާދަކަށް. ކުރިޔާލާ އައިސް ބައްދަލު ކުރަން އިނުމުގެ ވިސްނުން. އެ މޫސާ ޢަލައިހިއްސަލާމް ވެސް އެކަލޭގެފާނު ޤައުމާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރަން، ﷲ ތަޢާލާ އެކަލޭގެފާނަށް މީޤާތަށް ވަގުތު ކަނޑައަޅުއްވާފަ، ތަން ކަނޑައަޅުއްވާ ބައްދަލު ކުރަން އެންގީމަ، އިހަށް ޤައުމުގެ މީހުން ބައިތިއްބާފަ އެކަލޭގެފާނު ފުރަތަމަ ވަޑައިގަތީ. ﷲ ތަޢާލާ ވަޙީ ކުރޭ މޫސާ ކީއްވެގެން ކުރީގަ ތިޔަ ވަޑައިގަތީ؟ ما أعجلك عن قومك يا موسى. އެހެން މީހުން ވުރެ ކުރިން ތިޔައީ ކީއްވެގެން؟ ވިދާޅުވީ ކީއްވެގެން؟ ދަންނަވަނީ. ތިމަން ކަލޭގެފާނު އެހެން މީހުން ކުރިން މިއައީ رب لترضى، އިބަ އިލާހު ތިމަން އިލާހަށް ރުއްސަވާ، ތިމަން އަޅާ ރުއްސަވާތޯ. އެއީ ހަމައެކަނި އެހެން މީހުން ކުރިން މިއައި ސަބަބަކީ. އެހެން މީހުން ކުރިން އެކަލޭގެފާނު ޙާޟިރު ވަޑައިގެންނެވި ރައްބުގެ ރުއްސެވުން ލިބުމަށްޓަކައި. رب لترضى. އަޅުގެ ރައްބޭ، އިބަ އިލާހުގެ ރުއްސެވުމެއް އުއްމީދަކީ އެހެން މީހުން ކުރިން އައި. އެހެން ކުރިން އައުމުން ދޭހަކޮށްދެނީ ބައްދަލުވުމުގެ ޝައުޤު. އެކަމަށް އޭނަ ހިތުގައި އުއްމީދު. އެހެންވެ މަލާއިކަތުން ދުޢާ ކުރައްވަނީ މީހަކަށްޓަކާ ހެޔޮ ދުޢާކޮށް ރަޙްމަތް ލައްވާތޯ. އޭނަ ނަމާދު އިންތިޒާރު ކުރެ އިންނަހާ ހިނދަކު. އެހެން ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުން، އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ މި ލޯބިވާން ޖެހޭ ސަބަބު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަނީ. އެއަށްފަހު ވިދާޅުވީ، وهو الملك لا شريك له. އެކަލާނގެއީ އެކަލާނގެއާ ބައިވެރި، وهو الملك لا شريك له. އެކަލާނގެއީ އެކަލާނގެ ބައިވެރިޔަކު ނުވާ ވެރިރަސްކަލާނގެ. والفرد فلا ند له. އެކަލާނގެއީ އެއްކައުވަންތަ ފަރާތެއް، އެކަލާނގެ އެއްފަދަ އެއްވެސް ފަރާތެއް ނުވޭ. كل شيء هالك إلا وجهه. އެކަލާނގެ ވަޖްހުފުޅު ފިޔަވާ، އެކަލާނގެ ޒާތުފުޅު ފިޔަވާ ހުރިހާ ތަކެއްޗެއް ނެތި ފަނާވެދާނެ. لن يطاع إلا بإذنه. އެކަލާނގެ އިޒްނަފުޅާއެކު މެނުވީ އެކަލާނގެ ކިޔަމަންތެރި ނުވެވޭނެ. ولن يعصي إلا بعلمه. އެ އިލާހުގެ ޢިލްމުފުޅުގެ ތެރެއިން މެނުވީ އެއްވެސް މީހަކަށް އިލާހަކަށް ނޫރެދެވޭނެ. އެކަލާނގެ އުރެދޭ ކޮންމެ އުރެދުމެއް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. يطاع فيشكر. އެކަލާނގެ ކިޔަމަންތެރިވީމަ، އޭގެ ޝުކުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، މާނައަކީ އޭގެ ޙައްޤު ޝުކުރު އޭނަ އެކަލާނގެ ވެދެއްވައި. وبتوفيقه وبنعمته أطيع. ﷲ އަށް އޭނާ ކިޔަމަންތެރިވީމަ، އެ ކިޔަމަންތެރިކަމުގެ ޖަޒާ ﷲ ދެއްވާ އިރުގަ، އޭނަ ކިޔަމަންތެރި ވެވުނީ ކީއްވެ؟ ﷲ ގެ ތައުފީޤު. ބައްލަވާ މި ނުކުތާއެއް. ﷲ އަށް އޭނާ ކިޔަމަންތެރިވީއިރު އޭނާގެ އަމިއްލަ ބާރަކުން ނޫން. ﷲ އޭނައަށް ދެއްވި ތައުފީޤަކުން، އެހީތެރިކަމަކުން އޭނާ ކިޔަމަންތެރި ވެވެނީވެސް. އެކަމަކު، އެކަމުގެ މައްޗަށް ﷲ އޭނަ ސަވާބު ދެއްވާ. އޭނާގެ އަމިއްލަ ކަމެއް މީގަ ނެތް. ރައްބުގެ އެހީތެރިކަމާއެކު އޭނައަށް ކޮންމެ ކަމެއް ވެސް ކުރެވެނީ. ރައްބުގެ ތައުފީޤާއެކު ކުރެވެނީ. އެކަމަކު އޭގެ މައްޗަށް ﷲ އޭނައަށް ދަރުމަޔާ ސަވާބު ދެއްވައި. ويعصي فيغفر ويعفو. އަދި އޭނަ އުރެދޭ، ހަމަ އުރެދުމެއް ﷲ ގެ ޢިލްމުފުޅުގެ ތެރޭގަ އޭނަ އުރެދެނީވެސް. އަދި އެއާއެކު ﷲ އޭނަ މާފުކޮށްދެއްވަނީސް. وحقه أضيع. އަދި މާފުކޮށްދެއްވާއިރު ބައްލަވާ، އެކަލާނގެ އުރެދެނީ، އެކަލާނގެ ނުކިޔަމަންތެރިވަނީ، އެކަލާނގެ އޭނަ ފާފަ ފުއްސަވާއިރުގަ އޭނަ ﷲ ގެ ޙައްޤުތަކަށް އަރައިގަންނަނީސް. އެކަމަށް ﷲ ފުއްސަވަނީ. އޭނަ ކިޔަމަންތެރިވަންޏާ އެ ކިޔަމަންތެރިވީ ﷲ ގެ ތައުފީޤާއެކު. އެކަމަކު އޭގެ ދަރުމަޔާ ސަވާބު ދެއްވާ. އުރެދެނީ، އޭނަ އުރެދޭއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ، އެކަމަކު އޭނަ އުރެދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި މަޝާޢިރުތައް އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް އެބަ ގެންނަންޖެހޭ ނަމާދުގަ. ކޮންފަދަ މަތިވެރި، އަޅުގަނޑުމެން ދެކެ ކޮންފަދަ ލޯބިވާ މަތިވެރި ފަރާތަކާ އަޅުގަނޑުމެން ބައްދަލު މި ކުރަނީ. އަދި ކޮންފަދަ ރިވެތި ޒީނަތްތެރި މަތިވެރި ފަރާތަކާ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރަނީ. އަޅުގަނޑު ބައްދަލު މި ކުރަނީ. އެހެންވީމަ އެ ހިސާބުން އަޅުގަނޑުމެން ހިތުގައި ޝުޢޫރު އަށަގަންނަން ފެށީމަ، ނަމާދު އަޅުގަނޑުމެންނަށް ޚާއްޞަ ވަގުތެއްކަމުގަ ވެގެންދަނީ. އޭރުން އަޅުގަނޑުމެން ނަމާދު ގިނައިން ކުރާ ހިތްވެސް ވަނީ، ނަމާދު އަޅުގަނޑުމެންގެ ނިންޖާއި އަޅުގަނޑުމެންގެ އެހެނިހެން ކަންކަމަށްވުރެ ލައްޒަތު ހުންނަ އެއްޗެއްކަމުގައިވެސް ވަނީ އޭރުން. އޭރުން ރޭގަނޑު ދަންވަރު ނަމާދު ކުރާ ހިތްވަނީސް. އޭރުން ނިންޖަށްވުރެ ނަމާދަށް އިސްކަން ދެވެނީވެސް. އެހެން ނޫނިއްޔާ ނަމާދަށްވުރެ ނިދި މާ ހެޔޮކަން ބޮޑުކަމަށް، މާ މޮޅުކަމަށް ހީވަނީ، ނޫނިއްޔާ މިގޮތަށް އުޅެވެނީ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބި އޮންނަކަމުގަ ވާނަމަ، އެ ބައްދަލުވުމަށް އަޅުގަނޑުމެން ތެދުވާނެ، އަޅުގަނޑުމެން ތެދުވާ ހިތްވާނެ، އަޅުގަނޑުމެން ގިނަ ވަގުތު ހޭދަކުރާ ހިތްވާނެ. ފަހަރެއްގަސް ނަމާދެއް ފަށާނީ އަވަހަށް ނިންމާލުމުގެ ނިޔަތެއްގައެއް ނޫން. ނަމާދު އެއީ ޚާއްޞަ ވަގުތެއްކަމުގެ ނިޔަތުގަ އަޅުގަނޑު މަނެ އެމީހަކާ އަޅުގަނޑު ބައްދަލު ކުރާ އެމީހެއް ކިބައިން ސަލާމަތް ނުވެގެން އުޅުމަކީ އެމީހާ ދެކެ ލޯބިނުވާކަމުގެ އަލާމާތެއް. އެމީހާ ދެކެ ފޫހިވާކަމުގެ، ކޮންއިރަކުބާ މިކަން ނިމޭނީ؟ އޭނާ ކުރިމަތީ ވާހަކަ ދައްކަމުން ހުރި ހާފު ހުރި ތަންތަން ކަހާ ފަރާތް ފަރާތަށް މޫނު އަނބުރާ. އެ ކުރިމަތީގަ ހުންނަ މީހާ ސިނގޭ މިހާރު ތިމަންނަ މިދައްކާ ވާހަކަ އަޑުވެސް ނާހާކަން. ތިމަންނަ ދޫނުކޮށްލާކަން އޭނާ އުޅެނީ މިހާރު. އެހެންވީމަ އެއީކީ ލޯބިވާ ފަރާތްތަކުގެ ބައްދަލުވުމުގަ އޮންނަ ކަމެއް ނޫން. ލޯބިވާ ފަރާތްތަކާ ބައްދަލު ކުރާނީ ޝައުޤާއެކު. ހަމައެއާއެކުގަ އަޅުގަނޑުމެން އިތުރު ޝުޢޫރެއްގެ ވާހަކަ މިރޭ ދައްކާލާފަ ނިންމާލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައިބަވަންތަކަމާއި އަދި އެކަލާނގެ މަތިވެރިކަމަށް ވާހަކަ ދެއްކުމަށްފަހުގަ، މި ޝުޢޫރު ނަމާދު ތެރޭގަ އަޅުގަނޑުމެން ގެންނަންޖެހޭ އިތުރު ޝުޢޫރެއް ނަމާދު ޚުޝޫޢަތްތެރިވުމަށްޓަކައި شعور الحياء، ލަދުވެތިކަމުގެ ޝުޢޫރު. ލަދުވެތިކަމުގެ ޝުޢޫރު ނަމާދުގަ އަޅުގަނޑުމެން ގެންނަންޖެހޭ. އެއީ ކުރިން އިސްވެ ބަޔާންވެދިޔަ ހުރިހާ ނިޢުމަތްތަކާއި ފަޟްލުވަންތަކަމާ އެކުގަ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ޙައްޤުތަކާ މެދުގަ އަޅުގަނޑުމެންނަށް އަރާގަނެވޭ މިންވަރު، އަޅުގަނޑުމެންނަށް އުރެދެވޭ މިންވަރު، އަޅުގަނޑުމެންނަށް ޝުކުރު އަދާ ނުކުރެވޭ މިންވަރު، އަދި އެކަލާނގެ މައްޗަށް، އަޅުގަނޑުމެންގެ މައްޗަށްވާ އެކަލާނގެ ޙައްޤުތަކުގެ ބޮޑުކަމުގެ މިންވަރު، އަޅުގަނޑުމެން ސިއްރިއްޔާތުގަ އެކި އެކި ޙާލަތްތަކުގަ އެކަލާނގެ އުރެދި އަޅުގަނޑުމެން ފޮރުވިގެން ތިބޭއިރު އެކަލާނގެ އެއްވެސް ކަމެއް ވަންހަނާވެގެން ނުވާކަން، އަޅުގަނޑުމެންގެ ސިއްރާއި ފާޅާއި ހުރިހާ ކަމެއް އެކަލާނގެ ޙަޟްރަތުގައި ހަމަ ފާޅުކޮށް ފެންނަން ހުރި ކަންތައް. އެއްވެސް އެއްޗެއް ﷲ ސިއްރެއް ނުވާނެ. އެހެމަ، އެ މަތިވެރި ފަރާތަށް އަޅުގަނޑުމެން ބައްދަލު ކުރަން އައިސް ތިބޭއިރުގަ އެ ފަރާތަށް އަޅުގަނޑުމެންގެ ހުރިހާ ފަތިފުށާ ހުރިހާ އެއްޗެއް އެނގިވޮޑިގަންނަވާ ކަމުގެ ވިސްނުން އައިސްފިއްޔާ އަޅުގަނޑުމެން ވަރަށް ލަދުން ތިބޭނެ. އެއީ އަޅުގަނޑުމެން މީސްމީހުން ކުރިމައްޗަށް ގޮސް ހުއްޓި މީސްމީހުންނާ މި ބައްދަލު ކުރަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން އެމީހުން ކުރިމަތީގަ ނިކަން ރީއްޗަށް މި ތިބެނީ އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް އެމީހުންނަށް ނޭނގޭނެކަން އެނގޭތީ. އަޅުގަނޑުމެން ފަތިފުށާ އެއްޗެހި އެމީހުންނަށް އެނގޭކަށް އަޅުގަނޑުމެން އެނގޭނަމަ އެއްވެސް މީހަކަށް އެއްވެސް މީހެއް ކުރިމަތީގަ ހުއްޓޭކަށް ނުކެރޭނެ. އެއްވެސް މީހަކަށް، އެއްވެސް އިސްތިސްނާއެއް ނެތި. އެއްވެސް އިންސާނަކަށް އަނެއް އިންސާނާ ކުރިމަތީގަ ހުއްޓި ހިނިއަންނާކަށް، އޭނާގެ މޫނު ކުރިމަތި ކުރާކަށް، ހަތަރުކަޅި ހަމަކުރާކަށް ނުކެރޭނެ. އެއް އިންސާނަކަށް އަނެއް އިންސާނާގެ ފަތިފުށް އެއްކޮށް އެނގޭ ނަމަ، އޭނާގެ ސިއްރާއި ފާޅު ހުރިހާ އެއްޗެއް އަނެކަކަށް އެނގޭ ނަމަ، އެއްވެސް އިންސާނަކަށް އަނެއް އިންސާނާ ކުރިމަތީގަ ހަތަރުކަޅި ހަމަކޮށް ބައްދަލު ކުރާކަށް ނުކެރޭނެ. އެއަށްވުރެ މާ ލަދުގަންނާނެ އިންސާނާ. އެހެން އަޅުގަނޑުމެން މި ފަރާތަކާ މި ބައްދަލު ކުރަނީ އަޅުގަނޑުމެންގެ ހުރިހާ ފުށެއް، ފަތިފުށެއް ހުރިހާ ފުށެއް އެނގިވޮޑިގަންނަވާ، އަދި އަޅުގަނޑުމެން ފަދަ އިންސާނެއްގެ ވާހަކައެއް ނޫން މި ދެއްކެނީ. އަޅުގަނޑުމެންނާ ދުނިޔޭގަ ވާ ހުރިހާ ތަކެއްޗެއް އުފެއްދެވި ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެން ހިސާބު ބައްލަވާނެ މަތިވެރި ފަރާތަށް އަޅުގަނޑުމެން ބައްދަލު ކުރާއިރު، އަޅުގަނޑުމެންގެ ޝުޢޫރަކަށް ވާން ޖެހެނީ، އަޅުގަނޑުމެންގެ މަތިވެރި އިލާހާ ބައްދަލު ކުރާއިރު، އަޅުގަނޑުމެންގެ އެ ދެނެވޮޑި ނުގަންނަވާ ހަމަ އެއްވެސް ކަމެއް އެ އިލާހަށް ނޯންނާނެ ކަން. ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ ފަރާތާކަން ބައްދަލުވެ މިހުރީ. ފޮރުވާކަށް ވަންހަނާ ކޮށްގެންނެއް އަޅުގަނޑުމެންނަކަށް ރީތިވެވޭކަށް ނޫނީ އަޅުގަނޑުމެން ބޮޑާވޭކަށް ފަޚުރުވެރިވާކަށް އެއްވެސް ކަމެއް ނޯންނާނެ. އެހެން ވަރަށް ބޮޑު ލަދުވެތިކަމެއް އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް އެބަ އަންނަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް އަންނައިރު، އެ ލަދުވެތިކަމުގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ކަންކަން ފުއްސަވާ ދެއްވާތޯ އަޅުގަނޑުމެން އެދޭ އެދުމުގެ ޝުޢޫރު. އެ ނަމާދުން ނިކުމެގެން ދާ ކޮންމެ ނަމާދަކަސް އަޅުގަނޑުމެން މި އަންނަނީ އެކަލާނގެ ޙަޟްރަތުން މިދެންނެވި ކުށްފާފަތައް ފުއްސަވާ ދެއްވާތޯ އެ ލަދުވެތިކަމުގަ އަޅުގަނޑުމެން ބިރުވެތިކަމާ ޚުޝޫޢަތްތެރިކަމާއެކު މި ތިބެނީ ނަމާދު. އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަފޫ ކުރަމުން ގެންދަވާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި ލަދުވެތިކަމުގެ ޝުޢޫރަކީ އިންސާނާއަށް ވަރަށް ބޮޑަށް ޚުޝޫޢަތްތެރިކަން ގެނެސްދޭ ސިފައެއްކަމުގަ ވާނެ. އިންސާނާ އޭނާގެ ނަފްސު އޭނާ ވިސްނޭ ނަމަ، އަދި އެ ފަރާތެއްގެ ޙަޟްރަތުގަ އޭނާ ކޮޅަށް އެ ހުންނަ ފަރާތުގެ މަތިވެރިކަން ﷲ ސުބްޙާނަހޫ އޭނާ ވިސްނޭ ކަމުގަ ވާނަމަ، އޭނާޔަށް މި ޝުޢޫރު ވަރަށް ބޮޑަށް އަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ދީލަތިވަންތަ، ހަމައެހެންމެ އަޅުތަކުން ކިބައިން ލަދުވެތި ވޮޑިގަންނަވާ ފަރާތް. އަޅުގަނޑުމެން ކުރީ ފިލާވަޅުގަސް ވާހަކަކޮށްފާނެ. އިންސާނަކު އިންސާނަކު ދެކެ ލަދުގަތުމަކީ ވަރަށް އާދައިގެ ކަމެއް. އަދި ބޮޑަށް ލަދުގަންނާނެ އޭނައަށް އިޙްސާންތެރިވާ ފަރާތަކަށް އޭނައަށް ގޯސްކޮށް ކަމެއް ކުރެވިއްޖެ. ވަރަށް ލަދުގަންނާނެ. މައިންބަފައިންނާ ދޭތެރޭ ގޯސްކޮށް ކަންތައް ކުރެވުނީމަ ލަދުގަނެ. މައިންބަފައިން ކުރިމައްޗަށް ގޮސް ހުއްޓެން. އެއީ އެމީހުން އަހަރުންނަށް ވެފައި އިޙްސާންތެރިކަން ހަނދާންވާތީ. އެހެން އިޙްސާންތެރިވެފައި ފަރާތަކަށް ގޯސްކޮށް ކަމެއް ކުރެއްޖެ އެފަރާތެއް ކުރިމަތީ ގޮސް ހުއްޓެން އޭނަ ލަދުގަންނާނެ. އަޅުގަނޑުމެންނަށް އެއްވެސް ކަމެއް ﷲ އިޙްސާންތެރިވެގެން ކުރެވިފައެއް ނޯންނާނެ. އަޅުގަނޑުމެންގެ މައްޗަށް ﷲ ގެ އިޙްސާންތެރިކަން އޮންނާނެ. އެކަމަކުވެސް ﷲ ލަދުވެތިވެ ވޮޑިގަންނަވާ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. ﷲ ދީލަތިވަންތަ ލަދުވެތިވެ ވޮޑިގަންނަވާ ފަރާތެއް، އެކަލާނގެ ލަދުވެތިވެ ވޮޑިގަންނަވައޭ، އެކަލާނގެ އަޅާ، އެކަލާނގެ ޙަޟްރަތަށް ދެއަތް އުފުލާ ދުޢާކޮށްފިކަމުގަ ވާނަމަ، އެ ދެއަތް ހުސްއަތާ އަނބުރާ ދޫކޮށްލައްވަން ލަދުވެތިވެ ވޮޑިގަންނަވައޭ. ﷲ ގެ ޒާތުފުޅާ ދީލަތިވަންތަކަމާ އެކަށީގެންވާ ކަމެއް ނޫން، އެކަލާނގެ އަޅަކު އައިސް އެކަލާނގެ ޙަޟްރަތަށް ކަމަކު އެދި އަތްދިއްކޮށްލީމާ، އެ ދެއަތް ހުސްއަތާ ދޫކޮށްލުމަކީ. އެއީ އެކަލާނގެ ގަދަ ކީރިތިވަންތަކަމާއި، އެކަލާނގެ ދީލަތިވަންތަކަމާއި، އެކަލާނގެ އަޅުތަކުންނަށް އޮންނަ ލޯތްބާ އެކަށީގެންވާ ކަމެއް ނޫން. އެ ދެއަތް ހުސްއަތާ ދޫކޮށްލުމަކީ. އޭނަ ކުރާ އުއްމީދަށްވުރެ މާ ގިނައިން އެ ދެއަތަށް ﷲ ތަޢާލާ ލައްވާ ދެއްވާނެ. އެ ދުނިޔޭގެ އިންސާނުގެ ތެރެއިން ވެސް ދީލަތި މުއްސަނދި ފަރާތެއް ގާތަށް ގޮސް މީހަކު އެހީއެއް އެދިއްޖެނަމަ، އެމީހާގެ ނަފްސަށް އަމިއްލަ ވިސްނާލިޔަސް އޭނައަކަށް އޭނަ ޚުދު ގަބޫލުކުރާނެ ތިމަންނަ ގާތަށް މީހަކު އައިމަ ހުސްއަތާ ދޫކޮށްލުމަކީ ތިމަންނަ އެކަށީގެންވާ ކަމެއް ނޫންކަން. ރައްބު ލަދުވެތިވޮޑިގަންނަވާ އިންސާނަކު އަޅަކު އެކަލާނގެ ދުޢާ ދަންނަވާފިނަމަ، އެ ދޭ ފުރުޞަތާ ދޫކޮށްލަން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ނަމާދުގަ މި ޝުޢޫރު، ލަދުވެތިކަމުގެ ޝުޢޫރު ހިތްމައްޗަށް ގެނެސް އެކަލާނގެ ޙަޟްރަތުގަ މަޑުމޮޅިވެ، ބިރުވެތިވެ، ލަދުން އަޅުގަނޑުމެން ތިބޭ ބައެއް ފަދައިން އެ ޝުޢޫރުގަ ތިބޭނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތު ދަންނަވާ ދެންނެވުންތަކަށް އެކަލާނގެ އިޖާބަ ދެއްވާނެ. މިހާ ހިސާބަށް އަޅުގަނޑު މިރޭ ފިލާވަޅު ކުރުކޮށްލާނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ބަލާނަން އަންނަ ހަފްތާގަ އަޅުގަނޑުމެންގެ މި ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނައިގެ ފިލާވަޅުތައް ފެށޭތޯ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.